আমার কথাটা বুঝার চেষ্টা করো। না, আমি কুন্তা বুঝতাম চাই না। এরে হুনো, আমরা মুক্তিযুদ্ধ করিয়া বাঙালিরে একটা দেশ দিলাম, আর তারার মুখো বর্তমানে আমরা হাসি দেখতাম চাই, আর কুন্তা চাই না, কুন্তা চাই না। বাঙালির মুখো তো হাসি আছে। না, শাবানা, আমার দেশর মা বইন অকল এখনো নির্যাতিত, আমার দেশর ভাই ভাতিজা এখনো অধিকার থাকি বঞ্চিত। কটাই ভাই, কিলা বুঝলায় তুমি? হ্যাঁ, জানো, এখনো আমার দেশর ফুয়া ভাতিজা, ফুড়ি ভাতিজি যেরা আছে, তারার কর্মসংস্থান নাই, চাকরি নাই। কেনে তে? হ্যাঁ? কেনে? সরকারে এরার চাকরি এবং কর্মসংস্থানের পরিধি বাড়ায়। হ্যাঁ, বাড়ায় যদি, তাহলে তুমি আমাকে বলো, এই বিশ্ববিদ্যালয়ে ছাত্র ছাত্রীরা কিসের আন্দোলন করে, তুমি আমাকে বলে যেতে পারো। বর্তমানে ছাত্রছাত্রী কোটা সংস্কারের আন্দোলন করে। হ্যাঁ, আইছো নি জাগাত। মেধা থাকতে কোটা কেনে? আর কোটা যদি সহনীয় অইয়া থাকে, তে আন্দোলন কেনে? বড় কঠিন একটা প্রশ্ন করলায়।